రామరమయ్య రాయన పాటి భాగ్యలక్ష్మి గారి విచ్చేశారు వారికి ఇదే మా స్వాగతం పశ్చిమ నియోజకవర్గ శాసనసభ్యులు బలపల్లి శ్రీనివాస్ గారికి ఇదే మా స్వాగతం విజయవాడ శాఖ నియోజకవర్గ శాసనసభ్యులు మన దృష్టి గారికి ఇదే మా స్వాగతం స్పెషల్ సిఎస్ గురించి మాట్లాడారు एजुकेशन सुरेश कुमार आईएएस करके इधर मास स्वागत है एपी हायर एजुकेशन चेयरमैन राम हेमचंद्र रेड्डी करके इधर मास स्वागत है डिप्टी मेयर बेलम दुर्गा करके आउट सेलेक्टर रेड्डी करके इधर मास स्वागत है एमपी आईडीसी चेयरपर्सन बंडी पुरी सेल करके इधर मास स्वागत है एमडी पेम मामले करके इधर मास स्वागत है जिला कलेक्टर दिलीप राव करके इधर मास स्वागत है नगर कमिश्नर स्वप्न गिरकर करके इधर मास स्वागत है जॉइंट कलेक्टर श्रीमती नौकर करके इधर मास स्वागत है कलचर सीईओ मल्लिकार्जुन राव गारिकि इदे मा स्वागतम शुभ स्वागतम अलागे ईस्ट इंचार्ज जेएनडी अविनाश गारिकि इदे मा स्वागतम कार्यक्रम तो हर घर तिरंगा इंटी का जातीय जेंडा कार्यक्रम प्रारंभ वेदर दूसरे मुझे जरगवल को नवोदय स्टूडेंट्स दयचे मुझे वेलानी नवोदय विद्यार्थी वेद कुछ वेलवल को दयचे गमल को ज्योति प्रज्वलन कार्यक्रम जो दीपम प्रति भारतीय इंटर निपाली को मन आजादी का अमृत महोत्सव कार्यक्रम में भाग में हर घर तिरंगा इंटिंका जातीय जेंडा कार्यक्रम मनोजु नलबे वरक जरूक दयचे वेदिक एंद्रकुंटा विद्यार्थुल वेदिक कुड़ि पक्कन वेल्लवलसिंदिगा कोरुतुन्नाम ज्योति प्रज्वलन कार्यक्रम जरुगुतोंदि वेदिक मीद उन्नटुवंटि राष्ट्र गृह निर्माण शाख मंत्री श्री जोगि रमेश गारु वैद्य आरोग्य शाख मंत्री श्रीमति विडुदुल रजनी गारु नगर मेयर भाग्यलक्ष्मि गारु पश्चिम नियोजकवर्ग शासनसभ्युलु वेल्लपल्लि श्रीनिवास गारु सेंट्रल नियोजकवर्ग शासनसभ्युलु मल्लादि कृष्ण गारु ईस्ट इंचार्ज देवनेनी अविनाश गारु डिप्यूटी मेयर बेलम दुर्गा गारु अवधि सरिजा रेड्डी गारु एपी आईडीसी चेयरमैन बंटी पुण्यशील गारु अलगे वेदिक उद्यू ज्योति प्रज्वलन कार्यक्रम में पागोसारी वेदिक जातीय जेंडा कैमेरा को अटम वस्तु दयचे गमन दयचे गमन वेद वीआईपी मतमे उ मिगता वन वेद खाली चेयल अधिकार दयचे गमन वेद अधिकारे उ वीआईपी उड़वलसी अधिकार मिगता वारी वेद दिगवल सविनीय को ज्योति प्रज्वलन कार्यक्रम में पागो वारी धन्यवाद इपड़ मन जातीय पताक रूपकर्ता पिंगल वेंकय्य गारी चित्रपटा की घन निवा अर्पल गौरव राष्ट्र गृह निर्माण शाखा मंत्री जोगि रमेश गारिनी वैद्य आरोग्य शाखा मंत्री श्रीमती विडुदुल रजनी गारिनी वेदिक मीद उन्न पेद्दलंदरिनी कोरुतुन्नाम कल्चर डिपार्टमेंट सीईओ मल्लिकार्जुन राव गारी वेसिनटुवंटि चित्रपटम अदि पिंगल वेंकय्य गारिदि भारत माता की।
ICS Tourism and Culture Rajat Bhargav IAS Garu. अंदर के नमस्कार हर घर प्रोग्राम मैं गौरवनीय मुख्यमंत्री गेतन ऐकोनिक मूड नार कि फ्लाग सिंगल फ्लाग मैं मुझे दाँटो मैं मध्य पिछले सहकार अंदर धन्यवाद आई विश द प्रोग्राम अ बिग सक्सेस धन्यवाद भाग्यलक्ष्मी हर घर तिरंगा इंटिंटा जातीय झंडा गौरव नगर मेयर गारु रायन भाग्यलक्ष्मी गारु माट्लाडाल्सिनगा कोरुतुन्नानु अंदरिकी नमस्कारं निन्न संदर्भंगा आजादी का अमृत महोत्सव संदर्भंगा ई संवत्सरं मनं ఇంత చక్కగా ఇంత పెద్ద ప్రోగ్రామ్ నిర్వహించుకొని ఇంత కార్యక్రమాన్ని తయారు చేసిన మన జిల్లా కలెక్టర్ ఇందిరావు గారికి కృతజ్ఞతలు తెలియజేసుకుంటూ ఇక్కడికి వచ్చిన మినిస్టర్లు ఎమ్మెల్యేలు ఐఏఎస్ ఆఫీసర్స్కి అందరికీ థ్యాంక్స్ చెప్తున్నాం విజయవాడ నగర మేయర్గా ఎందుకంటే ఈరోజు 75 సంవత్సరాలు మనం मन की स्वतंत्र वी मन स्वेच्छा जीवल का मन चक्कर इंत स्वेच्छ अभविस्टे एंतमी त्यागमूर्त फलमान मन चपच्छ वाली मन स्मरुवे राबोये तरह वाल गोपतना आगस्ट तारीख नीचे आगस्ट 15 वरकू रोज को एक्टिविटी चेयट जरूर राबोये तरह की एंता मन फ्रीडम फाइटर्स फाइट चेसी मन की स्वातंत्र्यान्नि अंदजेशारु मन इंत चक्कगा स्वेच्छा जीवुल्ला मन मन जीवन विधानान्नि सागिंचडानिकि मन की एंतो स्वेच्छनु अंदिंचिन प्रति ओक्क एदैते मन पेद्दलु उन्नारो स्वातंत्र समरयोजुलु वाळ्ळंदर्नि प्रति ओक्करिनि स्मरिंचुकुंटू राबोये तरानिकि कूडा वाळ्ळ गुरिंचि तेलियजेयडानिकि इंत मंच गोप प्रोग्रम अरे जी प्रोग्रम भागस्वामी अगर चाल आनंद केंद्र राष्ट्र प्रभुत् आदेश मेरे को मन प्रधानमंत्री नरेंद्र मोदी गारु मन मुख्यमंत्री वर्यु जगन मोहन रेड्डी गारु आदेश मेरे को इंत मंच गोप प्रोग्रम अरे पिलू इन चला चक्कर पार्टिसपेट वाली अभिनंदन प्रोग्रम पार्टिसपेट चाल आनंद अवकाश कल कलेक्टर गार धन्यवाद मन सेंट्रल एमएलए मल्लाद विष्णु गार हर घर का तिरंगा भाग में बंदर रोड अंतु चला गोपगा चला चक्कर रजित भार्गव गारु कलेक्टर गारु मुनिसिपल कमीशनर गारु अलागे सीपी गारु इतर प्रभुत्व शाखलु स्पेशल सीएस राजशेखर गारु सुरेश गारु श्रीलक्ष्मी गारु अलागे मा तोटी शासन सभ्युलु माजी मंत्रिवर्युलु वेल्लंपल्ली श्रीनिवास गारु अविनाश गारु डिप्यूटी मेयर्लु मेयर्लु श्यामचंद्र रेड्डी गारु अलागे जोगी रमेश गारु इंका इतर प्रभुत्व शाखल अधिकारुलु अंदरू कूडा समन्वयंतो
ఆంధ్రప్రదేశ్ లోనే ఒక గొప్ప కార్యక్రమంలాగా దీన్ని తీర్చిదిద్దడం జరిగింది. ఇదేంటే స్వాతంత్రం వచ్చి 70 సంవత్సరాలు పూర్తి చేసుకున్నటువంటి సందర్భంలో వజ్ర సంకల్పం ఈ రోజు విద్యార్థులందరినీ ఎందుకునే మనం బయటికి తీసుకురావాల్సి వచ్చిందంటే స్వాతంత్ర సంగ్రామంలో ఈ ఆంధ్రప్రదేశ్లో ఉన్నటువంటి మహామహ నాయకుల యొక్క జీవిత చరిత్ర చదవాలి. విజయవాడ వేదికగా స్వాతంత్ర సంగ్రామంలో క్విట్ ఇండియా మూమెంట్ కానీ అలాగే సహాయ నిరాకరణ కానీ గాంధీ గారు జవహర్లాల్ నెహ్రూ గారి పర్యటనలు కానీ ఆ రోజుల్లో కృష్ణా జిల్లాలో ఏ విధంగా స్వాతంత్ర అగ్రభాగాన స్వాతంత్ర పోరాటంలో అగ్రభాగాన ఉన్నటువంటి అనేక మంది మహానుభావుల యొక్క జీవిత చరిత్రని విద్యార్థి లోకం అంతా కూడా తెలుసుకోవాలి అని చెప్పి సందర్భంగా మిమ్మల్ని అందరినీ కూడా కోరుతున్నాను. ఆ స్ఫూర్తితో ఆ ఆలోచనతో మీరందరూ కూడా భవిష్యత్తులో ఒక మంచి ఉన్నతమైనటువంటి పౌరులుగా మీరందరూ కూడా తయారవ్వాల్సినటువంటి అవసరం ఉన్నది. ఈరోజు మనమందరం కూడా చేతిలో జెండా పట్టుకున్నాము అనంటే ఈరోజు కంట్రోల్ రూమ్ దగ్గర నుంచి పెద్ద కంపెనీ వరకు మూవర్ణల మూడు రంగుల జెండా రెపరెపలు ఆడుతోంది అంటే దానికి కృష్ణా జిల్లా వాసి పింగళి వెంకయ్య గారు కారణం అని చెప్పాను కూడా గర్వంగా నేను ఈ సందర్భంగా తెలియజేసుకుంటాను. కాబట్టి అందరి జీవిత చరిత్ర తెలుసుకుని ఈరోజు ముఖ్యమంత్రి గారు కేంద్రం ఏదైతే పిలుపునిచ్చిందో ముఖ్యమంత్రి గారు ప్రత్యేకమైనటువంటి శ్రద్ధ తీసుకుని ఈ రాష్ట్రంలో ఉన్నటువంటి అన్ని జిల్లాల్లోనూ ఈ తిరంగా కార్యక్రమాన్ని నిర్వహిస్తూ ఈరోజు స్వాతంత్ర స్ఫూర్తిని రగిలించేటటువంటి కార్యక్రమాన్ని మనందరం కూడా తీసుకున్నాం. చాలా సంతోషం. కాబట్టి ఈ కార్యక్రమ నిర్వహణలో భాగస్వాములైనటువంటి విద్యార్థులు అధికారులు యాజమాన్యాలు ప్రతి ఒక్కరికి కూడా పేరు పేరున శుభాకాంక్షలు తెలియజేసుకుంటూ సెలవు తీసుకున్నాను. నమస్కారం. జై హింద్. థ్యాంక్ యూ సో మచ్. ఇప్పుడు మన వెస్ట్ ఎమ్మెల్యే ఎక్స్ మినిస్టర్ వెల్లపల్లి శ్రీనివాసరావు గారు మాట్లాడుతున్నారు. కూర్చున్నాడు. అందరికి నమస్కారం. ఏదైతే స్వతంత్రం సాధించుకొని 75 సంవత్సరాలు పూర్తవుతుందో ఆ సందర్భంగా భారతదేశ వ్యాప్తంగా కూడా మన జెండాని రెపరెపలాడించాలని చెప్పని కేంద్ర రాష్ట్ర ప్రభుత్వాల సమన్వయంతో గత సంవత్సరం కాలం నుంచి ఎవరైతే స్వతంత్రం కోసం పోరాడిన వ్యక్తులు కావచ్చు ప్రాణాలు అర్పించిన వ్యక్తులు కావచ్చు వారందరినీ కూడా స్మరించుకుంటూ ఒక చక్కటి కార్యక్రమం ఆజాద్ కా అమృతోత్సవం అని చెప్పని గత సంవత్సరం కాలం నుంచి దేశవ్యాప్తంగా కూడా చక్కగా నిర్వహించడం జరుగుతుంది. ముఖ్యంగా మన రాష్ట్రంలో మన ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి గారి నాయకత్వంలో అత్యంత అద్భుతంగా ఈ యొక్క జాతీయ ఉత్సవాన్ని ప్రశ్నగా తీసుకున్న ముఖ్యమంత్రి గారు అధికారులందరినీ కూడా ప్రజాప్రతినిధులందరినీ కూడా ఈ యొక్క కార్యక్రమంలో భాగస్వామ్యం కండి విజయవంతం చేయండి అని చెప్పి ఇచ్చిన పిలుపు మేరకు ఈరోజు మన స్పెషల్ సిఎస్ గారు రజిత్ పార్కర్ గారు కలెక్టర్ గారు మన విజయవాడ మున్సిపల్ కమిషనర్ గారు అదేవిధంగా రాజశేఖర్ గారు పోలీసు కమిషనర్ గారు ఇతర అధికారుల సమన్వయంతో చక్కగా మన మూవేరు జెండా బందర్ రోడ్లో చక్కగా రెపరెపలాడే విధంగా ఇంతమంది విద్యార్థులతో చేయడం చాలా ఆనందనీయంగా ఉంది. అభినందనగా మిమ్మల్ని అందరూ కూడా అభినందన చేయడం జరుగుతుంది. అదేవిధంగా గౌరవ ముఖ్యమంత్రి గారు కూడా ప్రతి ఇంటా కూడా 13 ఈరోజు రేపు ఎల్లుండి మన జాతీయ జెండాని ప్రతి ఇంట్లో కూడా ఎగరవేయాలని చెప్పిన ఒక సంకల్పంతో మనకున్న వాలంటీర్ సిస్టమ్ ద్వారా ఈ జెండాలన్నింటినీ కూడా ప్రతి ఇంటికి పంపించడం జరిగింది. రాష్ట్ర ప్రజలందరూ కూడా తప్పకుండా వాటన్నింటినీ వాళ్ళ ఇంటి మీద ఆ జెండాలను ఎగరవేయడే కాకుండా ఆ రోజు స్వతంత్రం కోసం పోరాడిన వ్యక్తులందరినీ కూడా స్మరించుకుంటూ ఇప్పటి తరాలకి వారి యొక్క జీవిత చరిత్ర తెలియపరచాలని చెప్పిన మనస్ఫూర్తిగా కూడా కోరుకుంటూ ఈ కార్యక్రమాన్ని విజయవంతం చేసిన అధికారులకి అదేవిధంగా ఇక్కడ విచ్చేసిన విద్యార్థులకి పెద్దలకి అందరికీ కూడా పేరు పేరున హృదయపూర్వక ధన్యవాదాలు తెలియపరచుకుంటూ సెలవు తీసుకుంటున్నా. జై భారత్ మాతా కీ, భారత్ మాతా కీ, వందే.
వందే మాతరం. థ్యాంక్ యూ సో మచ్ సార్. ఇప్పుడు మన ముఖ్య అతిథి మన గృహ నిర్మాణ శాఖ మాఖ్యులు శ్రీ జోగి రమేష్ గారు మాట్లాడాల్సిన కోరుచున్నాను. భారత్ మాతా.